చేశాడు ప్రభు ఇతను. అవునా? ఇతను నేను విధించే శిక్ష ఏమిటంటే ఇతని చేత మన యమలోకంలో 1,000,000 మొక్కలు నాటవలసిందిగా శిక్ష విధిస్తున్నాను. అమ్మో, 1,000,000 చెట్ల? నా వల్ల కాదు ప్రభు, నన్ను క్షమించండి ప్రభు. ఇక మీదట చెట్లను నరకను ప్రభు, భవనాలపై భవనాలు కట్టించను ప్రభు, నన్ను క్షమించండి ప్రభు. తీసుకొని పొమ్ము ఈ పాపిని. యముండా చిత్రగుప్త, తదుపరి పాపిని ప్రవేశపెట్టుము. యమభటులారా, తదుపరి పాపిని ప్రవేశపెట్టుము. చిత్రగుప్త, పాపులను ప్రవేశపెట్టమంటే గోమాత వచ్చినది ఏమిటి? నాకేం తెలుసు ప్రభు. గోమాత ఏమైనది? ఏమి చేయమంటారు యమధర్మరాజా? మా భూలోకంలో ప్లాస్టిక్ వినియోగం ఎక్కువైపోయింది. మా మూగ జీవులకు గడ్డి మేయడానికి కూడా చోటు లేకుండా ఎక్కడ పడితే అక్కడ ప్లాస్టిక్ కవర్లు, కప్పులు వేయడంతో పొరపాటున వాటిని తినేసి మరణించి ఇక్కడకు రావడం జరిగింది ప్రభు. చిత్రగుప్త, ఇంతకీ ఈ ప్లాస్టిక్ అనగా ఏమిటి? అది ఒక విచిత్రమైన పదార్థం ప్రభు. అది భూమిలో కలవదు. కాలిస్తే రకరకాల వ్యాధులు, వైరస్సులు సంభవిస్తాయి ప్రభు. అది తెలిసి కూడా భూలోకంలో మూర్ఖులు వాడుతున్నారు ప్రభు. రానున్న ఆ భూమాతను కలుషితం చేస్తున్నారు ప్రభు. రానున్న రోజుల్లో కూడా మన యమలోకంలో వస్తుందేమో ప్రభు. చిత్రగుప్త, ఇంతకీ ఈ గోమాతకి ఇంతటి దుస్థితి కలిగించిన కారణుడు లెక్కలు చూడు. ప్రభు, అతను కూడా వెనకాలే వచ్చుచున్నాడు ప్రభు, వచ్చుచున్నాడు. ఈ గోమాతకి ఇంతటి దుస్థితి కలిగించిన కారణుడు నువ్వేనా? ఓ అవును ప్రభు. ఇతనికి కూడా అదే ప్లాస్టిక్ పదార్థం తెచ్చి పెట్టుము. కొంచెం కుదించుము, కుదించుము. తప్పైపోయింది, వద్దు ప్రభు. దీన్ని తింటే అదేదో క్యాన్సర్ వ్యాధి వస్తుంది ప్రభు. అదేదో క్యాన్సర్ వ్యాధి వస్తుందని తెలిసి కూడా ఈ గోమాతని నిర్లక్ష్యంగా వదిలేస్తావా? ఇతనికి ఇంకొంచెం ప్లాస్టిక్ తెచ్చి పెట్టుము. కుదించుము. వద్దు ప్రభు, వద్దు. నేను ఇక మీదట ఇలాంటి తప్పు చేయను ప్రభు. నేను ఇక మీదట మూగజీవుల పట్ల బాధ్యతారహితంగా ఉండను ప్రభు. ఇతనికి నేను విధించే శిక్ష ఏమిటంటే ఇతన్ని చెరసాలలో వేసి ఈ ప్లాస్టిక్ పదార్థం ఇతనికే తినిపించండి. నన్ను క్షమించండి ప్రభు. తీసుకొని పొమ్ము ఈ పాపిని. యముండా చిత్రగుప్త, తక్షణమే ఈ గోమాతని స్వర్గానికి పంపుము. యమభటులారా, గోమాతని స్వర్గానికి పంపుము. చిత్తం ప్రభు. హే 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 హే. చిత్రగుప్త, తదుపరి పాపిని ప్రవేశపెట్టుము. యమభటులారా, తదుపరి పాపిని ప్రవేశపెట్టుము. చిత్రగుప్త, ఇతను చూస్తుంటే చాలా విచిత్రంగా ఉన్నాడు. ఇతను చేసిన పాపం ఏమిటి? ప్రభు, ఇతని ఫ్యాక్టరీలో నుంచి వచ్చే మురుగునీరు, చెత్త, చెదారం వల్ల ఇతని గ్రామంలో ఉన్న ఎంతో మంది ప్రజలు కలరా సోకి జబ్బులు పాలవుతున్నారు ప్రభు. ఓరి మూర్ఖుడా, ఈ విశ్వమంతా స్వచ్ఛంగా ఉండాలని దేవతలు, మహానుభావులు ప్రయత్నిస్తుంటే దాన్ని అపరిశుభ్రం చేస్తావా? ఇతనికి నేను విధించే శిక్ష ఏమిటంటే ఇతని చేత మన యమలోకంలో 1,00,000 మరుగుదొడ్లు కట్టించండి. అమ్మో, 1,00,000 మరుగుదొడ్ల? వద్దు ప్రభు. నేను ఇక మీదట అలా చెయ్యను ప్రభు. నేను మా ఫ్యాక్టరీని పరిశుభ్రంగా ఉంచుకోవడమే కాకుండా ఆ గ్రామంలో ఉన్న ప్రజలందరికీ పచ్చదనం, పరిశుభ్రత గురించి తెలియజేస్తాను ప్రభు. నన్ను మన్నించండి ప్రభు, నన్ను మన్నించండి. ఇకపై ఎప్పుడు అలా చెయ్యను ప్రభు. తీసుకుపొమ్ము ఈ పాపిని. యముండా యమభటులారా, తదుపరి పాపిని ప్రవేశపెట్టుము. చిత్రగుప్త, ఇతను చూస్తుంటే చాలా సన్నగాను అమాయకంగా ఉన్నాడు. ఇతను చేసిన పాపం ఏమిటి? ప్రభు, ఇతను కవితలు రాస్తూ ఉంటాడు. ఇతని కవితలు విన్న
ఉన్న ఎంతో మంది ప్రజలు పిచ్చివాళ్ళు అయిపోయారు ప్రభు. అవునా? తమరి నామధేయమేమిటి? నా పేరు కళాపిపాసి ప్రభు. ఏంటి? కళా పిశాచా? కళాపిపాసి కాదు ప్రభు. కళాపిపాసి ప్రభు. ఇంతకీ ఈ పేరు మీ తల్లిదండ్రులు పెట్టారా లేక నువ్వే పెట్టుకున్నావా? నే పెట్టుకున్నాను ప్రభు. ఇంతకీ నువ్వు ఏం చేస్తుంటావు? సాహిత్య కారులను, అభ్యుదయ కారులను పొగుడుతూ ఉంటాను ప్రభు. నువ్వు బ్రతకడానికి ఏం చేస్తుంటావు? వాళ్ళను ఇటుకలను పొగుడుతూ ఉంటాను ప్రభు. అబ్బో, నువ్వు బదల ప్రియుడివే. అవును ప్రభు. ఇంతకీ ఎన్ని రాసావు కవిత్వాలు? కథలు, కవితలు, కరివేపాకులు అన్ని 40 పైగా పుస్తకాలను నేనే రాశాను ప్రభు. ఓ, అన్ని కవితలు రాసావా? ఒక కవితలు వినిపించు చూద్దాం. నేనే నా ఊరు, ఆహా, ఓ, నా ఊరు నేనే, ఎంత బాగా చెప్తున్నాను, నా ఊరంతా నేనే, శభాష్. ఓరి మూర్ఖుడా, నోటికొచ్చిన పిచ్చి మాటలు మాట్లాడి దానికి కవిత్వం అనే పేరు పెడతావా? ఇతనికి నేను విధించే శిక్ష ఏమిటంటే ఇతన్ని చెరసాలలో వేసి ఇతను రాసిన కవిత్వాలు ఇతనికే వినిపించండి. అయ్యో వద్దు ప్రభు వద్దు, కావాలంటే నన్ను నూనెలో వేసి వేయించండి, కానీ నా కవితలు నాకే చదివి వినిపించకండి ప్రభు. క్షమించండి ప్రభు, నన్ను క్షమించండి. తీసుకొని పోకు ఈ పాపిని. యముండ. చిత్రగుప్త, తదుపరి పాపిని ప్రవేశపెట్టుము. యమభటులారా తదుపరి పాపిని ప్రవేశపెట్టుము. అయ్యో అయ్యో, ఏమిటా నడక? ఏమిటా తిండి? ఇది ఏమో నా నోరు, ఇది ఏమో నా స్నాక్స్, నా ఇష్టం మీకేంటి యమధర్మరాజా? ఇంతకీ ఏమిటవి? పిజ్జా, బర్గర్, కురుకురే, లేసు, ఇక చాలా ఉంటాయి యమధర్మరాజా. మీకు కావాలా? ఒకటి ఇవ్వు. ఇదిగోండి. చిత్రగుప్త, ఇంతకీ ఏమిటివి? అదేదో జంగు ఫుడ్ అంటాం ప్రభు. అయ్యో అది జంగు ఫుడ్ కాదు ప్రభు, జంక్ ఫుడ్. ఈ లెక్కలన్నీ బాగా తెలుస్తాయిలే. వీటిని అన్ని ప్రజలను అనారోగ్య పాలు చేస్తున్నది ప్రభు ఈ మహిళ. అవునా? వీటిని అమ్మి ప్రజలను అనారోగ్య పాలు చేస్తావా? ఈమెకు నేను విధించే శిక్ష ఏమిటంటే ఈమెను చెరసాలలో వేసి ఈ జంకు ఫుడ్ని ఈమెనే తినిపించండి. అయ్యయ్యో వద్దు ప్రభు, నన్ను క్షమించండి. ఇక మీదట ఇలాంటి పదార్థాలను ఎప్పుడు అమ్మను, నన్ను క్షమించండి. తీసుకొని పొమ్ము ఈ పాపిని. యముండ. భూలోకంలో మీరు చేసిన తప్పులకు శిక్షలు అనుభవించకపోవచ్చు, కానీ మా యమలోకంలో మీరు చేసిన తప్పులకు శిక్షలు అనుభవించే తీరుతారు. వాటి నుంచి తప్పించుకోవడం అసంభవం. యమధర్మరాజా, నన్నే 1,00,000 మరుగుదొడ్లు కట్టించమంటావా? ఇప్పుడు చెప్తాను చూడు నీ పని. చిత్రగుప్త, ఈ పాపలతో నేను విసిగెత్తిపోయాను. కొంతసేపు నేను విశ్రాంతి తీసుకుంటాను. లోపలి ఎవరిని పంపరాదు. చిత్తం ప్రభు. చిత్రగుప్త, రక్షించుతున్నావా? కాపాడు! చిత్రగుప్త, అయ్యో హతవిధి! చిత్రగుప్త, కాపాడు! చిత్రగుప్త, చిత్రగుప్త! ఏమైంది నా సింహాసనాన్ని? చిత్రగుప్త, నేను చెబుతుంటే ఆలయం ఎందుకు చూస్తున్నావు? ప్రభు మిమ్మల్ని లేపే కంగారులో మన భవిష్యవాణి భూలోకంలో పడిపోయినది ప్రభు. రేపటి నుంచి పాపుల లెక్క ఎలా చెప్పగలం? అయ్యో, ఎంత పని చేశావు చిత్రగుప్త! పద, మన భూలోకంకి వెళ్ళి పుస్తకం చదువుకుందాం. చిత్తం ప్రభు. చిత్రగుప్త, ఏమిటివి? వీటిని సునకాలు
మేడం చూసేదానికి వింతగా అనేది తెలుసుకోవచ్చు అన్నాడు. ఇదిగో మీ పేర్లేంటి? నా పేరు చిత్రగుప్తుడు. మీ ఊరేది? యమపూరి. ఏం పూరి? యమపూరి. అదెక్కడుంది? ఇంద్రలోకం, చంద్రలోకం, యమలోకం. మీ జిల్లా ఏది? మాకు ఈ జిల్లాలు ఇల్లాలు లేవు. మీ ఊరికి వెళ్ళాలంటే ఏ బస్ ఎక్కి వెళ్ళాలి? మా ఊరికి వెళ్ళాలంటే బస్ ఎక్కకూడదు, బస్ కింద పడాలి. ఆపరా. కానిస్టేబుల్స్, వీళ్ళేమో తిక్కుగా మాట్లాడుతున్నారు. వీళ్ళని లాకప్ లో వేసి కాపులా కాయండి. నేను ఇంటికి వెళ్ళి భుజించి వస్తా. మనవా, ఏమిటి అట తోచుచున్నావు? అయ్యో చిత్రగుప్త, మనం చాలా మందిని చెరసాలలో వేశాం. ఇప్పుడు మనమే ఆ దుస్థితి కలిగినదా? చిత్రగుప్త లెమ్ము, చిత్రగుప్త లెమ్ము, చిత్రగుప్త. అయ్యో చిత్రగుప్త, ఈ చిత్రగుప్తుడు ఎప్పుడు ఇదే పనే. చిత్రగుప్త లెమ్ము. ఏంటి ప్రభు, పొద్దున్నే ఏంటి నిద్రిస్తున్నావా? ఇది పొద్దున్న కాదు, మిట్ట మధ్యాహ్నం. లెమ్ము. చూడు, ఆ మానవులు నిద్రించుతున్నారు. మనం తప్పించుటకు ఏ సరైన విషయం. పద. ప్రభు, మన భవిష్యవాణి